హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు భగవద్గీత యథాతథము లెవెల్ 2 కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. శ్రీమద్ భగవద్గీత 18వ అధ్యాయమైనటువంటి సన్యాసం యొక్క పూర్ణత్వము లేదా ముగింపు, సన్యాసం యొక్క పూర్ణత్వము అనేటువంటి ఈ అధ్యాయంలో మనము ఇప్పటి వరకు 28 శ్లోకాలను పూర్తి చేసుకున్నటువంటిది. ముఖ్యంగా ఈ పూర్వపు శ్లోకాలలో కర్త గురించినటువంటి అంశాలను చూస్తూ సాత్వికమైనటువంటి కర్త, రాజసికమైనటువంటి కర్త, అలాగే తామసికమైనటువంటి కర్తలను గురించి చూసినటువంటి అంశాలను మనము ఈ పూర్వపు శ్లోకాలలోనివి. ఎందుకంటే తామసికమైనటువంటి కర్త ఏ రకమైన కర్మ చేయాలో, ఏ రకమైనటువంటి కర్మ చేయకూడదో శాస్త్రోపదేశాలలో మనకు కనిపించేటువంటి, మరి అటువంటి ఉపదేశాలను పట్టించుకున్నటువంటి వారు చేయకూడని కర్మలలో నెలకొంటారు. సో మరి వారే తమో గుణ కర్తగా చెప్పబడేటువంటి వారి గురించి చూసినటువంటిది. మనోనిగ్రహము, వివేకము, వినయం లేకుండా ద్రోహ బుద్ధితో సో ఇక్కడ ఆ దుష్ట స్వభావంతో, నిరుత్సాహంతో, నిరంతర విచారంతో, కాలయాపనలతో కర్మలు చేసేవాడిని ఇక్కడ మనకి తామసికమైనటువంటి కర్త అంటే తమో గుణంలో ఉన్నటువంటి కర్తగా
చెప్పబడినటువంటిది. సో ఇక మనకి మనం చూడబోయేటువంటి ఈరోజు ఈ శ్లోకాలలో ముఖ్యంగా బుద్ధి ఇక్కడ చెప్తూ ఉన్నారు. ప్రకృతి గుణాలను అనుసరించి నానా రకాలైనటువంటి బుద్ధి ఏ విధంగా ఉంటుంది అనేటువంటి అంశాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. వైఎస్ లక్ష్మీమాతకి హరే కృష్ణ ప్రభుజీ ప్రణామం. 29th శ్లోక. ఓకే ప్రభుజీ. బుద్ధేర్భేదం ధృతేశ్చైవ కృణుతస్త్రివిధం శృణు ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. ఓ ధనంజయ, గుణభేదాలను బట్టి బుద్ధి ధైర్యము మూడేసి విధాలుగా ఉంటుంది. అంటే సాత్వికమైనటువంటి బుద్ధి, తామసికమైన బుద్ధి, రజోగుణ సంబంధమైన రాజసికమైనటువంటి బుద్ధి. అలాగే ధైర్యం కూడా సాత్వికము, రాజసికము, తామసికము. సో వాటిని గురించి నేను నీకు తెలియచేస్తాను. కర్త యొక్క బుద్ధి, ఆ నిశ్చయాన్ని గురించి నేను తెలియచేస్తాను, విను అర్జున అంటూ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. సరళాదేవి మాత. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. ప్రవృత్తించ నివృత్తించ కార్యే భయే బంధం మోక్షం చ యావేత్తి బుద్ధి సాపార్థ సాత్వికి. హరే కృష్ణ ప్రభుజీ. సో ఇక్కడ ప్రవృత్తించ నివృత్తించ, ప్రవృత్తి అంటే చెయ్యడం, చ అంటే కూడా, నివృత్తి చేయకపోవడము అంటే ఇక్కడ చెప్తూ ఉన్నారు. ముఖ్యంగా ఓ అర్జున, ఓ పార్థ అంటూ సంబోధిస్తూ ఉన్నారు. ఏది చేయవలసినటువంటి పని అంటే బుద్ధి ద్వారా మనిషి ఏ పని చేయవలను, ఏది చెయ్యకూడదు, అంటే ఏది చేయవలసినటువంటి పని, ఏది చెయ్యకూడని పని, ఏది కర్తవ్యము, అలాగే దేనికి భయపడాలి, దేనికి భయపడవసరం లేదు, మరి ఏ కర్మ బంధ కారణం అవుతుంది, ఏది మోక్ష కారణం అవుతుంది. ఎందుకంటే ఈ భౌతిక జగత్తులో నిత్య జీవులు జనరల్గా రెండు రకాలుగా చెప్తారు. నిత్య బద్ధ జీవులు, నిత్య ముక్త జీవులు. ఈ కామ్యకర్మ రతులైనటువంటి వారు నిత్య బద్ధ జీవులుగా ఉండేటువంటిది. మరి ఎవరైతే కృష్ణ చైతన్యంలో నిమగ్నమై ఆధ్యాత్మికమైనటువంటి జ్ఞానంలో నిమగ్నమై అనుసారంగా కర్మలను ఆచరిస్తూ ఫలాసక్తి లేకుండా కర్మలను ఆచరించడం ద్వారా మరి మోక్షాన్ని పొంది నిత్య ముక్త జీవులుగా ఉంటారు. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు, ఓ పార్థ, ఏది సరి అయిన పని, ఏది సరికాని పని, అంటే ఏది చెడ్డ పని, ఏది మంచి పని, ఏది కర్తవ్యము, ఏది కర్తవ్యం కాదు, దేనికి భయపడాలి, దేనికి భయపడని అవసరం లేదు, ఏది బంధకారమవుతుంది, ఏది మోక్షకారకమవుతుంది అని ఎవడైతే అర్థం చేసుకోగలుగుతాడో, అలా అర్థం చేసుకోవడానికి దోహదపడినటువంటి బుద్ధి ఏదైతే ఉందో అది సత్వగుణంలో ఉన్నది. అంటే ఇక్కడ చెప్తూ ఉన్నా, ఓ పార్థ, ఏ బుద్ధి ద్వారా మనిషి ఏది చెయ్యాలో, ఏది చెయ్యకూడదో, దేనికి భయపడాలో, దేనికి భయపడకూడదో, ఏది బంధనం అవుతుందో, ఏది మోక్షప్రదాయం అవుతుందో గుర్తించగలిగితే ఆ బుద్ధి సాత్విక బుద్ధి, అంటే సత్వ గుణంలో ఉన్నటువంటి బుద్ధిగా చెప్పబడుతుంది. సో సాధారణంగా ఇక్కడ శాస్త్ర నిర్దేశానుసారము కర్మలను చేయడము, అంటే చేయదగినటువంటి కర్మలు చేయడమే ప్రవృత్తి అనబడుతూ ఉంటుంది. సో మరి
కాబట్టి శాస్త్ర నిర్దేశం కాని కర్మలను చేయకూడదు. సో మనకి అంటే సాత్వికమైనటువంటి బుద్ధి, ఏ బుద్ధి ద్వారా అయితే విచక్షణ జ్ఞానాన్ని ఏదైతే శాస్త్ర సంబంధము, ఏది శాస్త్ర సంబంధం కాదు, ఏది భయాన్ని కలగజేస్తుంది, ఏది అభయాన్ని ఇస్తుంది, ఏది మనల్ని భౌతిక జగత్తులో బంధకారం చేస్తుంది, ఏది ఈ భౌతిక జగత్తు నుండి మనల్ని బయటపడవేస్తుంది అనేటువంటి విచక్షణ తెలుసుకోగలిగేటువంటి బుద్ధి సాత్వికమైన బుద్ధి అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. విజయ మాతాజీ చదవండి 31. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. యయా ధర్మం అధర్మం చ కార్యం చ కార్యమేవ చ అయాతవత్ ప్రజానాతి బుద్ధి సా పార్థ రాజసి. థ్యాంక్ యూ. హరే కృష్ణ. ఇక పూర్వ శ్లోకంలో సాత్వికమైనటువంటి బుద్ధి గురించి తెలియచేసిన తదుపరి ఆ కృష్ణ భగవానుల వారు రాజసికమైనటువంటి బుద్ధి అని ఏది చెప్పబడుతుందో దాని గురించి చెప్తున్నారు. సో ఇక్కడ చెప్తున్నారు, ఓ పార్త, ఎప్పుడైతే బుద్ధి ఏది ధర్మము ఏది అధర్మము అన్న అయోమయంలో ఉంటుంది, అంటే ధర్మ అధర్మాలను క్లియర్గా తెలుసుకోలేనటువంటిది, అలాగే ఏది సరి అయినటువంటి ప్రవర్తన ఏది తప్పుడు ప్రవర్తన దాన్ని కూడా సరిగా అవగాహన చేసుకోలేనటువంటి బుద్ధి కన్ఫ్యూజన్లో ఉంటూ ఉంటుంది. అంటే ఏ బుద్ధి అయితే ధర్మాన్ని అధర్మానికి ఉన్నటువంటి భేదాన్ని తెలుసుకోలేదో, మరి ఏ బుద్ధి ద్వారా అయితే మన యొక్క ప్రవర్తన ఎలా ఉండాలో తెలుసుకోలేకపోతుందో, అటువంటి బుద్ధి రజోగుణంలో అంటే మనకి రాజసికమైనటువంటి బుద్ధిగా చెప్పబడుతూ ఉన్నటువంటిది ఇక్కడ చెప్తూ ఉన్నాడు. హరే కృష్ణ. హైమావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. అధర్మం ధర్మమితి యామన్యతే తమసావృత సర్వార్థాన్ విపరీతాంచ బుద్ధి సా పార్థ తామసి. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ అధర్మం ధర్మమితియా అంటూ చెప్పబడుతూ ఉన్నటువంటి అధర్మం హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా క్లియర్గా? వినిపిస్తుంది ప్రభుజీ. ఓకే. ఇక్కడ చెప్తున్నారు, ఓ పార్త, చీకటితో ఆవృతమై అధర్మమునే ధర్మము అనుకుంటూ అసత్యమును సత్యము అని భావిస్తూ ఉండే బుద్ధి. సో ఇక్కడ మనకి 3 బుద్ధులలో సాత్వికమైనటువంటి బుద్ధి ధర్మ అధర్మాలను చాలా క్లియర్గా తెలుసుకుంటుంది. రాజసికమైనటువంటి బుద్ధి ధర్మ అధర్మాలకు ఉండేటువంటి భేదాన్ని గమనించలేకపోతుంది. కానీ తామసికమైనటువంటి బుద్ధి ఏదైతే ఉందో, అంటే ఇక్కడ చెప్తున్నారు, ఓ పార్త, మోహంతోనూ అజ్ఞాన ప్రభావంతోనూ అంటే చీకటితో ఆవృతమై, మోహము అజ్ఞానంతో, ఆ మోహ అజ్ఞాన ప్రభావాలతో అధర్మమును ధర్మంగాను ధర్మమును అధర్మంగాను భావించి తప్పు మార్గంలో ప్రయాణించేటువంటి, అంటే అసత్యమును సత్యంగాను భావిస్తూ ఆ తప్పుడు మార్గంలో ప్రయత్నించేటువంటి బుద్ధి ఏదైతే ఉందో అది తమో గుణంలో ఉన్నటువంటి బుద్ధిగా చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే తామసికమైనటువంటి ఈ పరిస్థితుల వల్ల
తమో గుణంలో ఉన్నటువంటి బుద్ధి సర్వదా పనిచేయవలసినటువంటి పద్ధతికి విపరీతంగా పనిచేస్తుంది. ధర్మాన్ని అధర్మంగాను, అధర్మాన్ని ధర్మంగా భావిస్తుంది. సత్యాన్ని అసత్యంగాను, అసత్యాన్ని సత్యంగాను భావిస్తుంది. అంటే సర్వదా తప్పుడు మార్గంలోనే ఉంటూ ఉంటుంది. నిజానికి ధర్మం కానటువంటి దాన్నే ధర్మంగా స్వీకరిస్తూ ఉంటుంది. అసలైనటువంటి ధర్మాన్ని వదిలివేస్తుంది. సో కనుకనే భగవద్గీతలో మనకు చెప్పారు, మూఢులు, అజ్ఞానులు, మరి మహాత్ములైనటువంటి వాళ్ళని, అవతార పురుషులైనటువంటి వారిని, అవతారం భగవంతుణ్ణి కూడా సామాన్యుడుగానే భావిస్తూ ఉంటారు. అదే సామాన్యుడిని దేవతగాను, మహాత్ముడుగాను భావిస్తూ ఉంటుంటారు. సత్యాన్ని అసత్యంగాను, అసత్యాన్ని సత్యంగాను భావిస్తుంటారు. అంటే వాళ్ళు చేసేటువంటివన్నీ కూడా తప్పుడు మార్గంలోనే ఉండేటువంటి. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ చదువు. ప్రభుజీ ప్రణామాలు. ప్రభుజీ మాతాజీ ప్రణామాలు. ధృత్యయా ధారయతే మనః ప్రాణేంద్రియా క్రియాః యోగేన వ్యభిచారేణ ధృతి సా పార్థ సాత్వికీ. ధన్యవాదాలు ప్రభుజీ. ఇంకా మనకి ఇప్పటి వరకు ఆ బుద్ధుల గురించి చెప్పినటువంటిది, అంటే సాత్వికమైనటువంటి బుద్ధి ఏ విధంగా ఉంటుంది, రాజసికమైనటువంటి బుద్ధి ఏ విధంగా ఉంటుంది, తామసికమైనటువంటి బుద్ధి ఏ విధంగా ఉంటుందో చెప్పిన తదుపరి మన యొక్క నిశ్చయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. ధృత్యా నిశ్చయం, యయాధారయతే. సో ఇక్కడ చెప్తూ ఉన్నారు, ఓ అర్జున, ఇక్కడ పార్థాన్ని సంబోధిస్తూ ఉన్నటువంటిది, ఓ పార్థ, యోగం ద్వారా పెంపొందించుకున్నటువంటి దృఢచిత్త సంకల్పం మరియు మనసు, ప్రాణవాయువులు, ఇంద్రియముల యొక్క కార్యకలాపములకు ఆధారముగా ఉన్న సంకల్పాన్ని సత్వగుణ దృఢ మనస్కత అంటే సాత్వికమైన నిశ్చయము లేదా సాత్వికమైన ధైర్యము. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు, యోగ సాధన చేత స్థిరంగా కొనసాగే విధంగా మనసు, ప్రాణము, ఇంద్రియ కలాపాలను స్వాధీనం చేసుకునేటువంటిది, అన్నింటినీ కూడా తన ఆధీనంలో ఉంచుకోగలిగేటువంటి సంకల్పం లేదా నిశ్చయం ఏదైతే ఉందో అది సాత్వికమైనటువంటి సంకల్పం అంటే నిశ్చయంగా చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే యోగము అనేటువంటిది పరమాత్ముని తెలుసుకోవడానికి ఒక పద్ధతి. మనసుని, ప్రాణాన్ని, ఇంద్రియ కలాపాలని భగవంతునిపై కేంద్రీకరించి నిశ్చయంతో పరమాత్ముని యందు స్థిరంగా లగ్నమైన వాడు కృష్ణ భక్తి భావంలో నెలకొంటాడు. మనకి అష్టాంగ యోగ విధానం లేదా ఆత్మ సంయమ యోగంలో వివిధ రకాలైనటువంటి యోగాలు, ఆ యోగాల యొక్క అంతిమ లక్ష్యము భగవంతుణ్ణి భక్తియుత సేవలో నిమగ్నమై ఉండడం. సో కనుక మరి ఇక్కడ ఆ సంకల్పం సాత్వికమైనటువంటి నిశ్చయం లేదా దృఢ మనస్కత లేదా ధైర్యము అని చెప్పబడేటువంటిది ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పుకున్నటువంటి అంశము. హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. యయాతు ధర్మ కామార్థాన్ ధృత్యా ధారయతే అర్జున ప్రసంగేన ఫలాకాంక్షి ధృతి సా పార్థ రాజసి. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ చెప్తున్నారు, ఓ అర్జున,
ఫలాపేక్షతే చేత ప్రేరితమై ధర్మం అంటే విధులు, కామం అంటే సుఖాలు, కోరికలు, మరియు అర్థం అంటే సంపద పట్ల ఆసక్తితో ఉండి ఆ ఉండేటువంటి స్థిర చిత్తం రాజసిక నిశ్చయం లేదా ధైర్యము అని చెప్పబడుతుంది అంటూ చెప్తున్నాడు. అంటే ఏ నిశ్చయం ద్వారా అయితే మనిషి ధర్మ, అర్థ, కామ, ధర్మార్థ కామ ఫలాలను గట్టిగా పట్టుకుంటాడో స్థిర చిత్తంతో, అది రాజసికమైనటువంటి మరి ధృతి నిశ్చయము అని చెప్పబడుతూ ఉన్నటువంటిది. అంటే ధర్మార్థ కార్యఫలాలను, ధర్మార్థ కార్యఫలాలను సర్వదా కోరుకునేటువంటి వాడు ఇంద్రియ భోగానికై ఆ కోరికను కలిగి ఉంటాడు. మరి అలా మరి ఆ ఇంద్రియాలను సంతృప్తి పరచడానికి ప్రేరితమై ఉండేటువంటి వాడు ఎవరైతే ఉన్నారో అతని యొక్క నిశ్చయం ఏదైతే ఉందో అది రజోగుణంలో ఉన్నటువంటిదిగా చెప్పబడుతుంది. అటువంటి వాడు రజోగుణంలో ఉన్నటువంటి వాడు. ఈ ధర్మార్థ కామ మోక్షాల పట్ల సాధారణంగా ధర్మ అర్థ కామం, మోక్షం కాదు ఇక్కడ వచ్చేసి, ఈ ధర్మ అర్థ కామముల పట్ల ఆసక్తితో ఉండేటువంటి వాడి యొక్క ఆ నిశ్చయం ఏదైతే ఉందో అది రాజసికమైనటువంటి నిశ్చయము అని చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. అందరూ వైఎస్ లక్ష్మీమాతాజీ. హరే కృష్ణ ప్రభుజీ. యయా స్వప్నం భయం శోకం విషాదం మదమేవ చ న విముంచతి దుర్మేధా ధృతిః సా పార్థ తామసి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు, యయా స్వప్నం భయం శోకం విషాదం మదమేవ చ. సో ఇక్కడ ముఖ్యంగా ఓ అర్జున, స్వప్నము అంటే పగటి కలలు కంటూ భయపడుతూ, స్వప్నము భయము, ఆ స్వప్నం అనేటువంటిది సాధారణంగా స్వప్నాలు వస్తూ ఉంటాయి, కనాల్సిందే. కానీ కొంతమంది పగటి కళలు అంటూ ఉంటారు. అలాంటివి పగటి కళలు కంటూ భయపడుతూ, శోకిస్తూ, నిరాశకు లోనవుతూ, కొన్నిసార్లు దురహంకారంతో ఉండేటువంటి అల్పబుద్ధి యొక్క సంకల్పం ఏదైతే ఉందో అది తమోగుణ ధృతి అనబడుతుంది. అంటే ఆ పగటి కళలు కనేటువంటిది భయము, శోకము, విషాదము, మదము, దురహంకారం, మదం అంటాం, దురహంకారము అనే వాటిని వదిలివేయలేకుండా ఆ మందబుద్ధితో, అల్పబుద్ధితో సంకల్పం చేసేటువంటి వాని యొక్క నిశ్చయం ఏదైతే ఉందో అది తమోగుణ నిశ్చయము లేదా తమోగుణ ధృతి అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ సాధారణంగా స్వప్నము లేదా పగటి కళలు అనేది సాధారణంగా మరి అట్లాంటి సత్వగుణంలో ఉన్నవాడు కళలు కనవద్దు అనేటువంటిది ఏం కాదు. ఇక్కడ స్వప్నము అంటే అతి నిద్ర లేదా పగటి కళలు, ఊరికే నిద్రపోవడం అనేటువంటి దాని గురించి చెప్తున్నారు. ఈ స్వప్నము అనేటువంటిది సత్వగుణంలో ఉన్నవాడు, రజోగుణంలో ఉన్నవాడు, తమో గుణంలో ఉన్న వాళ్ళకి అన్ని వేళలా ఉంటూ ఉంటుంది. కానీ ఈ అతి నిద్రను విడిచిపెట్టలేనటువంటి, విడవకుండా పగటి కళలు కంటూ, అలాగే భయపడుతూ నిరంతరము అజ్ఞాన అంధకారంలో నిద్రావస్థలోనే ఉంటుంటారు. అలా నిద్రావస్థలో ఉంటూ అతి నిద్రను విడిచిపెట్టలేకున్నవాడు, భౌతిక వస్తువులను భోగిస్తున్నాము అనేటువంటి గర్వమును వదులుకోలేనటువంటి వారు, ఈ భౌతిక జగత్తు పైన ఆధిపత్యం చలాయించనేటువంటి వారు అనేటువంటి ఈ విధమైనటువంటి కళలు కనేటువంటి వాడు తామసికమైనటువంటి నిశ్చయమును కలిగి ఉన్నటువంటి వాడుగా చెప్పబడుతూ ఉన్నటువంటిది ఈ శ్లోకంలో. హరే కృష్ణ. సరళాదేవి మాతాజీ.
హరే కృష్ణ ప్రభుజీ. సుఖం త్విదానీం త్రివిధం శృణు మే భరతర్షభ. అభ్యాసాద్రమతే యత్ర దుఃఖాంతం చ నిగచ్చతి. కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఆ విధంగా ఆయన మనకి ఆ బుద్ధి గురించి, నిశ్చయాలను గురించి తెలియచేసినటువంటి తదుపరి ఆయన ఇంకా అంటూ ఉన్నారు ఇక్కడ, ఓ భరతర్షభ అని సంబోధిస్తూ ఉన్నారు ఈ శ్లోకంలో. అంటే భరత వంశీయులలో శ్రేష్ఠుడవైన ఓ అర్జున, భరతర్షభ, భరత వంశీయులలో శ్రేష్ఠుడా. మరి ఇప్పటి వరకు బుద్ధి, సాత్వికమైన బుద్ధి, రాజసికమైన బుద్ధి, తామసికమైన బుద్ధి, అలాగే నిశ్చయం, సాత్విక నిశ్చయము, రాజసిక నిశ్చయము, తామసికమైన నిశ్చయాలను గురించి తెలియచేసి ఇక చెప్తున్నారు ఇక్కడ, సుఖం త్విదానిం త్రివిధం శృణుమే, నా నుండి విను. ఏం వినమంటున్నాడు? ఇక 3 రకాలైనటువంటి సుఖాలను గురించి నా నుండి విను. మరి ఆ సుఖాల ద్వారా బద్ధజీవుడు భోగిస్తాడు. ఒక్కొక్కప్పుడు సమస్త దుఃఖములను అంతం చేసుకుంటాడు అంటూ చెప్తూ ఉన్నటువంటి, ఇక ఇప్పుడు నా నుండి విను ఓ అర్జున, జీవాత్మ రమించేటువంటి 3 విధములైనటువంటి సుఖములు మరియు సర్వ దుఃఖముల నుండి విముక్తి దశ చేరడం గురించి నేను తెలియచేస్తాను, విను అంటూ చెప్తూ ఉన్నటువంటిది. అయితే ఇక్కడ చెప్తున్నారు, సాధారణంగా ఈ బద్ధజీవులు, నిత్య బద్ధజీవులు, కామ్య కర్మ రతులై ఉండేటువంటి వారు, అంటే తాను చేసేటువంటి కర్మల యొక్క ఫలితాలను తానే భోగించాలి అనేటువంటి భావనల్లో ఉండేటువంటి వాడు. మరి అంటే ఈ బద్ధజీవులు, ఈ భౌతిక జగత్తులో నిత్యబద్ధ జీవులు ఎప్పుడూ కూడా ఈ జనన మరణ చక్రాలలో చేస్తాడు, కొన్ని పనులు చేస్తాడు, పుణ్యం వస్తుంది, ఉన్నత లోకాలకు పోతాడు, ఆ ఉన్నత లోకాల్లో సుఖాలు అనుభవిస్తాడు, తిరిగి మళ్ళీ రావాల్సిందే. ఎందుకంటే మనకి ఇంత ముందు చెప్పినట్లుగా ఆ బ్రహ్మ భువనాల్లోక, మనకంటే పైన ఉన్నటువంటి, మనం మధ్యలో గ్రౌండ్ ఫ్లోర్లో ఉన్నాం అనుకోండి, మనకు పైన ఇంద్రలోకం కదా, స్వర్గలోకం అంటుంది, స్వర్గలోకం, దానిపైన అలా వివిధ లోకాలుగా పైన 6వ అంతస్తులో బ్రహ్మలోకం ఉంటుంది, దాన్నే సత్యలోకం అని పిలుస్తాం. అక్కడి వరకు చేరినా తిరిగి మళ్ళీ రావాల్సిందే. కాబట్టి ఈ బద్ధ జీవితాన్ని అనుభవిస్తూ ఉంటుంటుంది. లేదు కిందికి వెళ్ళి అతల వితల సుతల తలాతల రసతల పాతాళ లోకాలకి ఎక్కడికి వెళ్ళినా మళ్ళీ కష్టాలు అనుభవించి అధమలోకాలు, మన కింద 7 అధమలోకాలు ఉంటాయి, మన పైన 6 ఉన్నత లోకాలు ఉండేవి, మొత్తం 14 లోకాలు శాస్త్రాల్లో చెప్పబడుతూ ఉన్నటువంటి. కాబట్టి దీన్నే ఈ జనన మరణ చక్రాల్లో నిరంతరము తిరుగుతూ పుట్టడము, ఇందులో కూడా మానవ జన్మ 84 లక్షల జీవజాతుల్లో 4 లక్షల రకాల మానవులు, అంటే 80 లక్షల రకాలైనటువంటి జీవజాతులలో పుట్టి పెరుగుతూ చివరికి మానవ జన్మ లభిస్తుంది. ఒకవేళ మళ్ళీ మనము అధమమైనటువంటి పనులు చేసి మానవ జన్మ లభించకపోతే మళ్ళీ ఇది రావాలంటే ఎంతో టైం పడుతుంది. కాబట్టి మనకి మానవ జన్మ ఎంతో అవకాశం, శిక్షణ పొంది తిరిగి భగవద్ధామాన్ని చేరుకోవడానికి. కనుక ఈ జన్మని, మానవ జన్మని సద్వినియోగపరచుకోవాలి. ఎందుకంటే పశుపక్షాదులు ఏవి కూడా మనలాగా ఆలోచించి ఆ భగవంతునికి శరణాగతి కాలేవు. తిరిగి ఆ విధంగానే ఆ పశుపక్షాదుల లో కుక్కలు, పిల్లులు, నక్కలు వీటిలాగా ఉండి
ఉన్నతమైనటువంటి స్థితులు చేరలేరు. మానవ జన్మలోనే భగవంతునికి సేవ చేసి ఆలోచిస్తూ మనమేంటి, మనం ఈ దేహం కాదు, మనం ఈ ఆత్మలము, శాశ్వత ఆత్మలము అని తెలుసుకొని తదనుగుణంగా కార్యాలను నిర్వర్తించేటువంటి అవకాశం మానవ జన్మలోనే ఉంటుంది. అందుకే ఇది మహోన్నతమైనది అని చెప్తారు. దీన్ని సద్వినియోగపరచుకోవాలి. మన యొక్క నిజ ధర్మాన్ని తెలుసుకొని కృష్ణ సేవలో వినియోగించబడాలి అని చెప్పబడుతూ ఉన్నటువంటి. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు 3 రకాలైన సుఖాలు, వాటిని బద్ధజీవుడు ఎలా భోగిస్తాడు, అలాగే వాటి నుండి అంటే సమస్తమైనటువంటి దుఃఖాల నుండి ఎలా అంతం చేసుకుంటాడు, ఇవన్నీ కూడా నేను తెలియచేస్తాను విను అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. హైమావతి మాతాడు. హరే కృష్ణ ప్రభుజీ. యత్తదగ్రే విషమివ పరిణామే అమృతోపమం తత్సుఖం సాత్వికం ప్రోక్తమాత్మా బుద్ధి ప్రసాదజం. హరే కృష్ణ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ మనకి ఆ సుఖాలు దుఃఖాలు వీటి గురించి తెలియచేస్తూ యత్తదగ్రే విషమివ పరిణామేవ అమృతోపం అంటే ఏది మొదట్లో విషంలాగా అనిపిస్తుందో, ఏదైతే ప్రారంభంలో విషంలాగా ఉన్నా చివరికి అమృతంలా ఉంటుందో ఆ సుఖమే సత్వగుణ సుఖము. అది ఆత్మజ్ఞానం యందు స్థితమై ఉన్న స్వచ్ఛమైన బుద్ధి చేత జనిస్తుంది అంటూ, అంటే ఆత్మానుభూతిని పొందే యత్నంలో మనిషి ఆ మనో ఇంద్రియాలను నిగ్రహించడానికి, మనస్సును ఆత్మపై కేంద్రీకరించడానికి అనేక నియమ నిబంధనలను పాటించవలసి ఉంటుంది. కాబట్టి ఈ పద్ధతులన్నీ కూడా చాలా కఠినంగా ఉంటాయి. అందుకే విషయంలాగా అనిపిస్తుంది. అంత దాకేందుకు? సింపుల్గా ఎర్లీ మార్నింగ్ 4:30కి మంగళహారతికి అటెండ్ అవ్వాలంటే 4 గంటలకే లేచి మన యొక్క కార్యక్రమాలను పూర్తి చేసుకుని 4:30కి తయారై మంచిగా పొడి వస్త్రాలు ధరించి తిలకం పెట్టుకొని మంగళహారతికి రెడీ కావాలి. ఇంత ఎర్లీగా లేవాలనా అనిపిస్తూ ఉంటుంది. మొదట్లో కష్టం అనిపిస్తూ ఉంటుంది. ఏదో బలవంతంగా ఆచార్యులు చెప్పారు, శాస్త్రాల్లో చెప్పాయి కాబట్టి, గురువు గారు చెప్పారు, దీక్ష ఇచ్చి 4:30కు మంగళహారతి బొమ్మన్నారు కాబట్టి మంగళహారతి అటెండ్ అవ్వాలి కాబట్టి లేచి కష్టంగా తయారవుతాం. మొదట్లో కష్టం అనిపిస్తూ ఉంటుంది. కానీ అలవాటు పడినట్లయితే ఆ మంగళహారతి భగవంతుని యొక్క ఇదిలో ఆ అనుభూతిని పొందితే అది అమృతమయంగా ఉంటూ ఉంటుంది ప్రారంభంలో. కాబట్టి ప్రారంభంలో కొంచెం చేదుగా అనిపిస్తాయి కొన్ని. ఒక గంట సేపు క్లాస్ వినాలా, సీరియల్ అయితే చాలా నవ్వుకుంటూ చూస్తాం. క్లాస్ వినాలంటే చాలా కష్టం అనిపిస్తుంది. ఎందుకంటే ఆ భగవత్ సంబంధ విషయాలు, అందులో మసాలాలు ఉండవు కదా, కాబట్టి కష్టం అనిపిస్తూ ఉంటుంటుంది. కానీ అలవాటు పడి అందులో ఉన్నటువంటి మాధుర్యాన్ని గ్రహించి, అందులో ఉండేటువంటి లీలలను, శాశ్వతమైనటువంటి విషయాలను అవగాహన చేసుకున్నప్పుడు అది ఎంతో సుఖంగా ఉంది, ఎంతో ఇంకా వినాలి అనిపిస్తూ ఉంటుంది. అందుకే ఆ అర్జునుడు అంటాడు, నీ వచనామృతం వింటూ ఉంటే తనివి తీరడం లేదయ్యా, నీవు ఈ సృష్టిలో ఏ విధంగా ఉన్నావు, ఏ రూపాలలో ఉన్నావు మాకు తెలియచేయవయ్యా అంటూ అడుగుతాడు కదా. అది ఆ నామం యొక్క లీల రుచిని తెలుసుకున్నప్పుడు భక్తుల్లో కలిగేటువంటి. కాబట్టి మరి అటువంటి సుఖం ఏదైతే ఉందో, ఈ సుఖము
సాధారణంగా ఆత్మజ్ఞానం, ఆత్మానుభూతి పొంది ఆత్మానుభూతి ఎందు స్థితిలో ఉన్నటువంటి స్వచ్ఛమైన సాత్వికమైనటువంటి బుద్ధి చేతనే ఇటువంటి సుఖం లభిస్తుంది అని చెప్పబడుతూ ఉన్నటువంటి విషయం ఇక్కడ మనం చూస్తూ ఉన్నటువంటి. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. విషయేంద్రియ సంయోగాత్ యత్తద్రగేమృత పమం పరిణామే విషమివ తత్సుఖం రాజసం స్మృతం. ధన్యవాదాలు ప్రభుజీ. తప్పులు పోయినాయి. హరే కృష్ణ. విషమేంద్రియ సంయోగా యత్తద్ అగ్రే మృతోపమం పరిణామేన విషమివ తత్సుఖం రాజసం స్మృతం అంటూ చెప్తున్నారు. అంటే రాజసికమైనటువంటి సుఖాలు ఏమిటో చెప్తున్నారు ఇక్కడ ఈ శ్లోకంలో. ఓ అర్జున, ఏ సుఖమైతే ఇంద్రియ విషయములతో ఇంద్రియముల సంపర్కం చేత కలుగుతుందో దానిని రాజసిక అంటే రజోగుణ సంబంధమైన సుఖము అని అంటారు అని చెప్తున్నా. అంటే సాధారణంగా ధర్మార్థ కార్యాల యొక్క ఫలాలను కోరుకుని ఇంద్రియ భోగమే ఏకైక కోరికగా కలిగినటువంటి వాడితో కలిగేటువంటిది కదా. సో కాబట్టి ఆ విధమైనటువంటి సుఖం అంటే ఇంద్రియాల సంపర్కం చేత కలిగేటువంటి సుఖం ఏదైతే ఉందో అది రాజసికమైనటువంటి సుఖం. ఈ సుఖము మొదట్లో అమృతంలా అనిపించిన చివరికి విషంలా మారుతుంది అని చెప్తున్నారు. ఏ సుఖమైతే ఇంద్రియ విషయాలతో ఇంద్రియాల సంపర్కం నుండి కలుగుతుందో, ఏది మొదట్లో అమృతంలాగా ఉంటుందో చివరికి విషంలా కనిపిస్తుందో అది రాజసికమైనటువంటి సుఖము అని అనబడుతుంది అని చెప్తూ ఉంటుంటారు. సో శ్రీల ప్రభుపాదులు వారు వివరిస్తూ ఉంటుంటారు. సాధారణంగా రాజోగుణము అనేటువంటిది యువతీ యువకుల స్త్రీ పురుషుల మధ్య ఉండే ఆకర్షణ లాంటిది అని చెప్తూ ఉంటుంటారు. సో శ్రీల ప్రభుపాదుల వారు భాష్యంలో వివరిస్తూ ఉంటుంటారు. ఆయన యువతీ యువకులు కలుసుకున్నప్పుడు ఒక పురుషుడు స్త్రీని చూడాలని, అంటే ఆ యువకుడు యువతిని చూడాలని, ఆమెను తాకాలని, మైథున సుఖాలను అనుభవించాలి అని ఇంద్రియాలు ఆ యువకుడిని పురిగొలుపుతూ ఉంటుంటాయి. సో అలాంటివి ప్రారంభంలో మొదట్లో కొంచెం అతిసుఖంగానే ఉంటుంది, కానీ చివరికి కొంతకాలానికి అది విషంగా మారిపోతుంది. సో వారి మధ్య ఉండేటువంటి సంబంధము అది విడిపోయేదాకా కూడా వచ్చేటువంటివి కలుగుతూ ఉంటుంది. దుఃఖం కలుగుతుంది, శోకం కలుగుతూ ఉంటుంది. సో ఈ విధమైనటువంటి ఇంద్రియ సంపర్కాల వలన కలిగేటువంటి ఇంద్రియ భోగ వాంఛలతో కలిగేటువంటి సుఖాలు రాజసికమైనటువంటి సుఖాలు. ఇవి మొదట్లో మంచిగా అనిపించిన చివరికి అవి విషంలాగానే మారిపోతూ ఉంటాయి అని చెప్తూ ఉంటున్నారు. అలాగే ఇక తమోగుణ ప్రధానమైనటువంటి సుఖాన్ని మనకి 39వ శ్లోకంలో తెలియచేయబడుతూ ఉన్నటువంటిది. భాగ్యలక్ష్మి మాతాజీ. హరే కృష్ణ. అన్మ్యూట్ ఆప్షన్ ఇచ్చాను చూడండి. హరే కృష్ణ ప్రభుజీ. యదగ్రే చానుబంధే చ సుఖం మోహనమాత్మనః నిద్రాలస్య ప్రమాదోత్థం తత్తామసముదాహృతం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ప్రభుజీ చెప్పండి. హరే కృష్ణ. ఎవరు? మా బాబు ప్రభుజీ. సారీ ప్రభుజీ.
ఓకే, నో ప్రాబ్లం, పర్వాలేదు. హరే కృష్ణ. సో ఇక్కడ మనకి యదగ్రే చానుబందే చ సుఖం మోహన ఆత్మనః అంటే ఏదైతే అగ్రే మొదట అంటే ఏదైతే ఆది నుండి అంత్యం వరకు మోహ కారణమైనది, ఆత్మానుభూతికి విముఖమైనది, నిద్ర వలన, సోమరితలము వలన, మోహము వలనను ఉద్భవించినదైన సుఖము తమోగుణ ప్రధానం. అంటే ఏ సుఖమైతే ఇక్కడ ఏ సుఖమైతే ప్రారంభము నుండి చివరి వరకు కూడా మరి మోహ కారణంగా ఉంటూ ఉంటుంది, మోహ కారణమై ఉంటూ ఉంటుంది. మరి అంటే ఏది అంటే నిద్ర వలన మొదటి నుండి చివరి వరకు మోహంతో కూడుకున్నటువంటిది. నిద్ర, సోమరితనము, మోహము నుండి ఉత్పన్నమైనటువంటి సుఖాలు ఏదైతే ఉన్నాయో, కొంతమంది ఊరిక నిద్రపోవాలనేటువంటి కోరికలే ఉంటాయి. ఏం చేయాలి, రేపు ఏముందిలే, ఏం చేస్తాంలే అనేటువంటి పని చేయాలంటే దాని గురించి ఉండదు. సో ఇలా వాటినే వాళ్ళు ఏదో ఆనందంగా భావిస్తూ ఉంటుంటారు. అటువంటి సుఖం నిద్రలో బాగా నిద్రపోవాలి కాదనట్లేదు, ఒక 6 నుండి 7 గంటల వరకు నిద్రపోవచ్చు. అలా కాకుండా ఊరిక 24 అవర్స్ నిద్రపోవాలనేటువంటి కోరికలోనే ఉంటారు. ఏదైనా పని చేయాలంటే వాడికి ఏం చేస్తాం, వేరే వాడు తెచ్చి పెడితే తినేటట్టుగా ఉంటుంటారు. సో అలా ఉండేది అది ప్రారంభంలో కానీ చివరిలో కానీ ఎప్పుడూ కూడా మంచిగా ఉండదు. అలాంటి సుఖం ఏదైతే ఉందో తమోగుణ ప్రధానమైనదిగా చెప్తూ ఉన్నారు. ఎందుకంటే సోమరితనంలోనూ నిద్రలోనూ పొందే సుఖం నిశ్చయంగా తమోగుణంలో ఉన్నటువంటిదే. అటువంటి వాడు అజ్ఞానే, తమోగుణంలో ఉన్నవాడే అవుతాడు అని చెప్తున్నారు. ఇంతకుముందు చెప్పినట్లుగా ఏ విధంగా పని చేయాలి, ఏ విధంగా పని చేయకూడదో తెలియదు, వాడు కూడా తమోగుణంలో ఉన్నవాడే. ఈ తమోగుణంలో ఉన్నవాడు అంతా మోహంగానే ఉంటుంది. అది ఆదిలో కానీ అంతంలో కానీ సుఖమే ఉండదు. కనీసం రజోగుణంలోనన్నా ప్రారంభంలో కొన్ని సుఖాలు అనుభవిస్తూ ఉంటాడు ఇంద్రియ భోగ వాంఛల వల్ల. చివరిలో విషయంలాగానే ఉంటుంది. కొన్ని ఈ స్త్రీ పురుష సంబంధాలు కానివ్వండి, లేదా డ్రింక్, మత్తు పదార్థాలను స్వీకరించినప్పుడు కొంతకాలం పర్వాలేదు, మంచిగా ఉంటారు. కొన్నాళ్ళ తర్వాత తెలుస్తుంది ఒక్కొక్క దేహంలో అంగాలు, ఈ భౌతిక శరీరంలోని అంగాలన్నీ పాడైపోతుంటే తెలుస్తూ ఉంటుంది. స్మోక్ చేస్తూ ఉంటే కూడా అనిపిస్తూ ఉంటుంటుంది. సో కాబట్టి రజోగుణ సంబంధమైనవి కొన్ని ప్రారంభంలో కొన్ని పర్వాలేదు అనిపిస్తూ ఉంటుంటాయి, కానీ కాలక్రమేణా అవి విషంలాగా మారుతాయి. కానీ తమోగుణంలో ఉన్నటువంటివి ఏ క్షణంలో కూడా అది అతనికి ఉపయోగపడదు. ఆదిలో కానీ అంతంలో కానీ ఎక్కడా కూడా అది దుఃఖాన్నే కలగజేస్తుంది. అటువంటి సుఖము తమోగుణ ప్రధానమైనదిగా చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. విజయమాతాజీ అన్మ్యూట్ చేసుకో. హరే కృష్ణ. నతదస్తి పృథ్వీయా వాదీవి దేవేషు వా పునః సత్వం ప్రకృతి జైర్ముక్తం ఏదేభిః స్యాతు త్రిభిః గుణైః. థ్యాంక్ యూ ప్రభు. హరే కృష్ణ. సో ఇక్కడ ఇక ఈ 3 గుణాలను గురించి ఉన్నటువంటి వివిధ రకాలైనటువంటి అంశాలను ఆయన వివరించాడు. వివరించి ఇక చివరికి చెప్తున్నారు, ఓ అర్జున, ప్రకృతి నుండి ఉద్భవించినటువంటి ఈ 3 గుణాలతో ఆ భగవంతుని యొక్క ఆధీనంలో మాయాశక్తి ద్వారా లభించినటువంటి ఈ 3 గుణాలు ఏముంటవి? సత్వగుణము, రజోగుణము, తమోగుణం. ఈ 3 గుణాలతో ముడిపడని వస్తువు అంటే వ్యక్తి కానీ వస్తువు కానీ
భూలోకంలో కానీ స్వర్గలోకంలో కానీ దేవతలలో కానీ ఉండదు. హరే కృష్ణ. సో ఈ విధంగా ఆయన అంటే సమస్త విశ్వం పైన ప్రకృతి యొక్క త్రిగుణాలు పూర్తి ప్రభావాన్ని కలగజేస్తూ ఉంటాయి. ఈ త్రిగుణాలు భగవంతుని ఆధీనంలో ఉంటాయి. మనము ఈ జీవులు, భౌతిక జగత్తులో ఉన్న జీవులు ఆ త్రిగుణాల చేతిలో పప్పెట్స్ లాగా, తోలు బొమ్మలు అంటారు, పప్పెట్స్ లాగా అవి ఆడుతూ ఉంటుంది. వాటి యొక్క క్రమంలో ఈ గుణాల ప్రభావంతోనే మనం చేసేటువంటి పనులు. అందుకే కర్తృత్వము, కర్మ, ఇవన్నీ భావనలు మనకి వివరించినటువంటి విషయాలను చూసాం. సో ఇప్పటి వరకు చూసినటువంటి అన్ని అంశాల యొక్క సారాంశ పట్టికగా 3 రకాలైనటువంటి జ్ఞానాలు: సాత్విక జ్ఞానము, రాజసిక జ్ఞానము, తామసిక జ్ఞానము. అలాగే 3 రకాలైనటువంటి కర్మలు: సాత్వికమైనటువంటి కర్మ పనులు, రాజసికమైనటువంటి పనులు, తామసికమైనటువంటి పనులు. అలాగే కర్త కూడా లేదా విధి నిర్వాహకుడు 3 రకాలుగా ఉంటాడు: సాత్వికుడు, రాజసికుడు, తామసికుడు. ఏంటి అనేటువంటి విషయాలు వాటి యొక్క సారాంశంగా, శ్లోకాల్లో ఉండే భావాల యొక్క సారంగా ఇక్కడ ఇవ్వబడినటువంటిది అంశాలు. అలాగే బుద్ధి, సంకల్పము, ఆనందము లేదా సుఖం, ఈ 3 రకాలుగా మనము ఇవన్నీ కూడా ఈ శ్లోకాలలో చూసినటువంటి అంశాలు. సో ప్రకృతి గుణాలు అన్ని కార్యాలను నియంత్రిస్తూ ఉన్నాయి. ఏంటవి గుణాలు? సత్వగుణము, రజోగుణము, తమో గుణములు. అన్ని రకాలైనటువంటి వాటిని జ్ఞానము, కర్మ, కర్త, బుద్ధి, సంకల్పం, ఆనందాన్ని ఇవి ప్రభావితం చేస్తూ ఉన్నాయి భౌతిక జగత్తులో అనేటువంటిది మనము చూసినటువంటిది. ఇక తదుపరి అంశంలో మనకి ఈ ఆదర్శప్రాయుడైనటువంటి కర్తను గురించి తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో అందులో మొదట కొన్ని రకాలైనటువంటి, అంటే మనకి వర్ణ ఆశ్రమ విధానాలు అనేటువంటివి ఉన్నాయి. ఈ సమాజంలో ఉన్నటువంటి మానవులందరూ కూడా 4 వర్ణాలుగాను, బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి 4 వర్ణాలుగాను, అలాగే 4 ఆశ్రమాల్లోను బ్రహ్మచారి ఆశ్రమము, గృహస్థ ఆశ్రమము, వానప్రస్థ ఆశ్రమము, సన్యాస ఆశ్రమము, ఇలా ఉండేటువంటి. మరి ఒక ఆదర్శప్రాయుడైనటువంటి కర్త ఎలా, ఐడియల్ వర్కర్ ఎలా ఉంటాడు, ఎవరు, ఏంటి అనేటువంటి అంశాలను తెలియచేస్తూ ఉన్నటువంటిది. అందులో మొదటగా వర్ణ విధానాలలో ఈ గుణాలను అనుసరించి ఏ విధంగా వర్ణాలు ఉన్నాయి, అంతేగాని పుట్టుక కాదు ఇక్కడ. అది ముఖ్యంగా మనం తెలుసుకోవలసినటువంటి, అపోహలో ఉండవలసిన అవసరం లేదు. ఈ బ్రాహ్మణులైనా క్షత్రియులైనా వర్ణాలు అనేటువంటివి ప్రకృతి త్రిగుణాలు, ఏదైతే మనం చెప్పినామో సత్వ, రజో, తమో గుణాలు, ఆ గుణాల నుండి ఉద్భవించినటువంటి అతడు చేస్తూ ఉన్నటువంటి కర్మలను అనుసరించి ఈ మానవ సమాజము 4 వర్ణాలుగాను 4 ఆశ్రమాలుగాను ఉన్నటువంటిది. అందులో 4 వర్ణాలలోని మొదటి వాళ్ళను, అంటే వర్ణాలను గురించి చూసినట్లయితే, హరే కృష్ణ, వైఎస్ లక్ష్మీమాతాజీ చదువు. హరే కృష్ణ ప్రభుజీ. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణాం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణైః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు
అర్జునుడితో చెప్తూ ఉన్నారు. ఆ కర్తను అంటే మామూలుగా ఈ ఉండే వాళ్ళని మనకి, ఓ పరంతపా అర్జున, ప్రకృతి గుణములను అనుసరించి అలాగే వారి యొక్క స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు 4 వర్ణాలుగా విభజించబడ్డారు. భగవద్గీత మనకు అక్కడ ఇంత ముందు కూడా చెప్పారు కదా, చాతుర్వర్ణ్యం మయా సృష్టం గుణ కర్మ విభాగచ అంటూ చెప్పారు. అక్కడ గుణాలు కర్మ వాళ్ళలో ఉంది. అదే ఇక్కడ కూడా అదే చెప్తున్నారు. మళ్ళీ ప్రకృతి గుణముల నుండి ఉద్భవించినటువంటి స్వభావాలను నుండి పుట్టిన వాళ్ళ యొక్క గుణాలను అనుసరించి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి 4 రకాలుగా జనాలు విభజించబడ్డారు అంటూ చెప్తూ ఉన్నారు. అందులో మరి బ్రాహ్మణ గుణాలు ఏమిటి? ఏ గుణాలు కలిగిన వాళ్ళని బ్రాహ్మణులు అంటారు? ఏ గుణాలు కలిగిన వాళ్ళని క్షత్రియులు అంటారు? ఎవరిని వైశ్యులు, ఎవరిని శూద్రులు అంటారు అనేటువంటిది కూడా తెలియచేస్తూ ఉన్నారు ఇక్కడ. హరే కృష్ణ. సరళాదేవి మాత చదువు. హరే కృష్ణ ప్రభుజీ. శమోదమస్తపశౌచం క్షాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. హరే కృష్ణ ప్రభుజీ. శాంతి, ఆత్మ నిగ్రహం లేదు, ఇంద్రియ నిగ్రహణ, తపస్సు, శుభ్రత, స్వచ్ఛత, సహనం, ఓర్పు, చిత్తశుద్ధి అంటే నిజాయితీ అని కూడా చెప్పుకోవచ్చు, జ్ఞానము, విజ్ఞానము, మరియు ఇహ పరలోకముల పైన విశ్వాసము అంటే ధార్మికత. ఇలా ఈ లక్షణాలు బ్రాహ్మణుల యొక్క సహజ సిద్ధమైన స్వభావాలు అంటూ చెప్తున్నారు. అంటే శాంతి, ఆత్మనిగ్రహము, తపస్సు, శుభ్రత, ఓర్పు, నిజాయితీ, జ్ఞానము, విజ్ఞానము, ధార్మికత అనే సహజ గుణాలు ఎవరిలో అయితే ఉంటాయో వారు బ్రాహ్మణులుగా చెప్పబడతారు. సహజ సిద్ధంగా ఈ గుణాలను కలిగి ఉన్నవాళ్ళు ఈ శ్లోకంలో చెప్పబడి శమోదమస్తప చౌచం శాంతిరాజ్యమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. బ్రహ్మ అంటే ఇక్కడ బ్రాహ్మణుని యొక్క, కర్మ అంటే కర్మ, స్వభావజం వాళ్ళ నుండి, వాళ్ళ స్వభావాల నుంచి వచ్చేవి ఈ ధర్మాలు అని చెప్తున్నారు. ఇవన్నీ బ్రాహ్మణుల యొక్క లక్షణాలు అని చెప్తున్నారు. అంటే ఈ లక్షణాలు ఉన్నవాడు బ్రాహ్మణుడు, అంతేకాని బ్రాహ్మణ కుటుంబంలో పుట్టినంత మాత్రాన బ్రాహ్మణుడు కాదు. ఎలాగైతే ఒక టీచర్ కొడుకు టీచర్ కాడో, ఒక డాక్టర్ కొడుకు డాక్టర్ కాడో, ఇంజనీర్ కొడుకు ఇంజనీర్ కాడు. ఇంజనీర్ కొడుకు అంటారు తప్ప ఇంజనీర్ అవడు వాడు. అలాగే డాక్టర్ అవడు డాక్టర్ కొడుకు. అలాగే ఆ బ్రాహ్మణ కుటుంబాల్లో పుట్టి ఈ స్వభావాలను కలిగి ఉండకపోతే వాడు బ్రాహ్మణ బంధువు అవుతాడు తప్ప బ్రాహ్మణుడు అవడు. హరే కృష్ణ. హరే కృష్ణ. ఎవరు హ్యాండ్ రైజ్ చేయలేదు ప్రభుజీ. హరే కృష్ణ. హైమావతి మాత చదువుతారా? హరే కృష్ణ మాతాజీ. భాగ్యలక్ష్మి హరే మాత కృష్ణ. చదువు. హరే కృష్ణ ప్రభుజీ. హరే శౌర్యం తేజో ధృతిర్థాక్ష్యం యుద్ధే చాప్య పలాయనం దానమీశ్వర భావశ్చ క్షాత్రం కర్మ స్వభావజం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. నాగలక్ష్మీదేవి మాతాజీ చదవండి. కృష్ణ ప్రభుజీ. శౌర్యం తేజోదుతిర్దాక్ష్యం యుద్ధే చాప్యపలాయనం దానమీశ్వర భావచ్చ ఛాత్రం కర్మ స్వభావజం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ చెప్తూ ఉన్నారు ముఖ్యంగా చౌర్యం, చౌర్యము, తేజ అంటే శక్తి, ధృతి దృఢ నిశ్చయం,
దాక్ష్యం సమర్థత లేదా దక్షత. సో శౌర్యము, శక్తి, దృఢ నిశ్చయము, దక్షత, యుద్ధమునందు ధైర్యము, ఔదార్యము, నాయకత్వము అనేవి క్షత్రియులకు సహజమైన కర్మ స్వభావాలు. అంటే ఈ లక్షణాలు కలిగి ఉన్నవాడు క్షత్రియుడు అవుతాడు. శౌర్యము, శక్తి, దృఢ నిశ్చయము, సమర్థత, యుద్ధంలో ధైర్యము, దానగుణము, ఔదార్యం, దానగుణము, నాయకత్వ లక్షణాలు, ఇవి క్షత్రియులకు ఉండవలసినటువంటి లక్షణాలు. అంటే ఈ లక్షణాలు ఉన్నవాడు క్షత్రియుడు అవుతాడు. అంతేగాని ఎవడు పడితే వాడు క్షత్రియుడు కాదు. హరే కృష్ణ. ఓకే, మాతో చదవండి. హరే కృష్ణ ప్రభుజీ. కృషి గౌరక్ష వాణిజ్యం వైశ్య కర్మ స్వభావజం పరిచర్యాత్మకం కర్మ సూత్రస్యాపి స్వభావజం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. సో ఇక్కడ చెప్పబడుతుంది వ్యవసాయము, గోరక్ష, గోవులను రక్షించడము, వ్యవసాయము, పాడి పంటలు మరియు వర్తక వాణిజ్యాలు అనేవి వైశ్య గుణములు ఉన్నవారికి ఉండేటువంటి సహజ సిద్ధం. అంటే వ్యవసాయం చేయడము, పాడి పంటలు, వర్తక వాణిజ్యాలు ఈ సమాజానికి అవసరమైనటువంటి ఆర్థిక వనరులను సమకూర్చడం. వైశ్యుల్లో ఇక్కడ మెయిన్గా గోరక్షణ కూడా వాళ్ళ యొక్క బాధ్యత అని చెప్తుంటుంటారు. క్షత్రియులు మానవులను రక్షించవలసిన వాడు, అలాగే వైశ్యులు జంతువులను రక్షించవలసిన వాడుగా చెప్పబడుతుంది ఇక్కడ. ఎందుకంటే ఇంతకుముందు క్షత్రియుల యొక్క లక్షణాల్లో ధైర్యము, శక్తి, దృఢనిశ్చయము, దానము, ఔదార్య, నాయకత్వ లక్షణాలు అంటే అవి మానవుల పైన ఉంది. మానవులను రక్షించవలసినటువంటిది రాజధర్మం, క్షత్రియ ధర్మంగా. సో ఇక్కడ వ్యవసాయము, పాడి పంటలు, గోరక్షణ అంటే వైశ్యులు అనేటువంటి వాళ్ళు జంతు సంరక్షణ, జంతువులు, పాడి పంటలు పుష్కలంగా వీటిని చేయవలసినటువంటిది. ఒక వాణిజ్యం ఒకటే కాదు వైశ్యులు అంటే, జంతు సంరక్షణ కూడా వైశ్యుల యొక్క బాధ్యతగానే చెప్పబడుతూ ఉంటుంది. భగవద్గీతను అనుసరించి చెప్పినట్టు. ఇక ఎవడైతే శారీరకమైనటువంటి శ్రమ ద్వారా సమాజానికి పనులు చేయడం ద్వారా సేవ చేయడం అనేది అలా ఉన్నటువంటి వాడు శూద్రుడు అవుతాడు. శ్రామిక అంటే ఈ శారీరకమైనటువంటి పనుల ద్వారా. సో కాబట్టి ఈ సమాజంలో 4 వర్ణాలు కూడా చాలా ప్రముఖమైనవిగానే చెప్తారు. అందుకే ఈ 4 వర్ణాలని దేహ అంగాలుగా చెప్తూ ఉంటుంటాం. ఈ దేహ అంగాలు లేకపోతే ఆ దేహం పరిపూర్ణత ఉండదు. కాబట్టి ఈ సమాజంలో ఒక బ్రాహ్మణులు ఉన్నా సరిపోదు, ఒక క్షత్రియులు ఉన్నా సరిపోదు, ఒక వైశ్యులు ఉన్నా సరిపోదు, ఒక శూద్రులు, అందరూ కలిగి సహజ సిద్ధంగా పరస్పర సహకారంతో కలిగి ఉన్నప్పుడే ఈ సమాజం ఏదైనా కానీ పురోభివృద్ధి చెందుతూ ఉండేటువంటిది చూస్తూ ఉంటుంటాం. హరే కృష్ణ. సో మిగిలినటువంటి ఇంకా కొన్ని అంశాలను మరి ఈ విధంగా సమాజంలో ఉండేటువంటి 4 వర్ణాల నుండి మరి ఎవరు ఎలా పరిపూర్ణులు అవుతారు అనేటువంటి విషయాలను ఆయన తదుపరి శ్లోకాలలో తెలియచేస్తూ ఉన్నటువంటివి. వాటిని నెక్స్ట్ క్లాస్లో చూద్దాం, రేపటి క్లాస్లో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీ